કપોળી પાડવાનું મહારાજ. હા. ચાલુ છે કોઈ ખાલી મંત્રો બોલાવો. ઓમ નમો દેવી મહાદેવ શિવાય સતતમ નમઃ નમઃ પ્રકૃતિભદ્રાય નિયતા પણતાસ્માતામ સર્વમંગલ મંગલે શિવે સર્વાર્થ સાધિકે શરણે ત્રંબકે ગૌરી નારાયણી નમોસ્તુતે. ઓમ હરિમ માય કુંડલિની ક્રિયા મધુમતી કાલી કલા માલિની માતંગ વિજય જય ભગવતી દેવી શિવા સાંબઈ શક્તિ સંગરવલ્લભા ત્રિનયનમ વકદિનું ભૈરમ રીમ કારીમ ત્રિપુરા પરમહી માતા કુમારેશ્વરી જયંતી મંગલા કાલી ભદ્રકાલી કપાલિની દુર્ગા ક્ષમા શિવા દાત્રી સ્વાહા સદા નમોસ્તુતે. ઓમ હૈમ રીમ ક્લીમ ચામુંડે ઓમ હૈમ રીમ ક્લીમ ચામુંડે ઓમ હૈમ રીમ ક્લીમ ચામુંડે ઓમ હૈમ રીમ ક્લીમ ચામુંડે. ઓમ ગુરુજી, ઓમ ગુરુજી, ઓમ ગુરુજી, ઓમ ગુરુજી. સતદેવી શારદા 12 વર્ષ કોણ એક માતા પરમેશ્વરી કર ભુવન દ્વાર જો પક્ષ નિર્માણ તેરા દેવન અષ્ટભુજ પરમેશ્વરી જ્ઞાન દ્રષ્ટિ 16 કલા સંપૂર્ણ તીન નેત્ર ભરપૂરમાં દસમ દિશા પંચમ ભાવ પૂરા નવ નાથ છે જતી 15 તિથિ ત્યાં કાલી કર કાલી કલ્યાણી મારી ઉઘરા વધારે ફૂલ એ આતસંબાના પાણીના કુવાના વાવના બાકી કતલના હોરા પૂરાના. ઓમ ગુરુજી, ઓમ ગુરુજી, ઓમ ગુરુજી, ઓમ ગુરુજી. બૂમ બોલી બોલજો, ગોખવાનો મંત્ર તમે સિદ્ધિ કરાવજો. ઓમ બોલજો. ઓમ ગુરુજી, ઓમ ગુરુજી, ઓમ ગુરુજી. સાતદેવી શારદા 12 વર્ષ કોણ એક માતા પરમેશ્વરી 14 ભુવન દ્વાર જો પક્ષ નિર્માણ તેરા દેવન અષ્ટભુજ પર પ્યારા શ્રી 16 કલા સંપૂર્ણ દિન નેત્ર ભરપૂર માં દસો દશા ઈશ્વરી પંચમ ભાવ પૂરા નવ નાથ તે જતી 15 તિથિ ત્યાં કોઈ કાલી કર કાલી કલ્યાણ જય માં આતા સુમાની ફૂલભી મારી ગોધન ભગતની મેળી મારી વિમોની અને મણિલાલ દર્જીમાં રમાપીના વાઘા છે તે ઘરની લાજ રાખજીમાં કરી દીધું. હું કહેવાનું અર્પણ કરો. ઓમ શ્રી રાજરાજેશ્વરી મા ભગવતી મા કાલી મા લક્ષ્મી મા સરસ્વતી સ્વરૂપિણી ફૂલ જોગણી દિવ્ય નમઃ, યોગિની દિવ્ય નમઃ. કપૂરપત્રં સમર્પયામિ, દક્ષિણાં સમર્પયામિ, શુદ્ધજलं સમર્પયામિ. નમો દિવ્ય મહાદેવ શિવાય સતતમ નમઃ નમઃ પ્રકૃતિભદ્રાય નિયતા પણતાસ્મદામ. પગલો ભરી હું તો હાથ પકડું છું. આજે હું જોઉં છું તો એવા હાથ પકડો ખાલી. ઓકે, વાહ વાહ. લતા આજે આયા બી જવા દે ને બાબુ. મંત્ર બોલો. આહારં ભક્ષં ભોજ્યં ચ નૈવેદ્યં પ્રતિકૃતામ સ્થાન દેવતાભ્યો નમો નમઃ, સર્વેભ્યો દેવતાભ્યો નમો નમઃ, નૈવેદ્યં સમર્પયામિ. પેલું કોરું હોય ને તો જવાનું. હા, એવી વાત છે. ગજાની વાત છે અને પ્રેમની વાત છે ને રિશ્તો. માતાજી પ્યાર કરો, આપણે એની મસ્તી કરવાની અને મસ્તી કરવાની. સાચી વાત છે માં. ઓમ સર્વમંગલ માંગલ્ય શિવે સર્વાર્થ સાધિકે શરણે ત્રંબકે ગૌરી નારાયણી નમોસ્તુતે. યાદિ સર્વભૂતેષુ માતૃરૂપેણ સંસ્થિતા નમઃ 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 નમઃ. યાદિ સર્વભૂતેષુ પુષ્ટિરૂપેણ સંસ્થિતા નમઃ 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 નમઃ. યાદિ સર્વભૂતેષુ ક્ષમારૂપેણ સંસ્થિતા નમઃ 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 નમો નમઃ. યા સર્વેષાં દુર્ગતિનાં ભવનેશ્વર લક્ષ્મી પાપાત્મનાં તુલસી બુદ્ધિ સદમ સદમ કુલજન પ્રભવત્સલ જાતાં તન્નતાસ્મ પરિપાલયેશમ. માતા આવડે શીખવાડ આપણે હું આવડે. વરણ્યમ તવ રૂપમ ચિંત્યમ હેત કિંચાદેવ્યમ સુરક્ષય કારી બોરી કિંચા હવિષ ચરિતાનિ એ મારી ઉગ્રા માતાની માતા દીપો કોણ મારી ફૂલભાઈ મારા જીગાની ગોપણી અમર કરી દેજે. બોલ, રાતે બોલું, દાડા બોલું, 24 કલાક બોલું, તારા નામનું જ ભજન કરાવું. તને ઓગરી કરીને ઓગરી થઈ જવું. સર્વમંગલ માંગલ્ય શિવે સર્વાર્થ સાધિકે શરણે ત્રંબકે ગૌરી નારાયણ નમોસ્તુતે. હર હર મહાદેવ ભોળાનાથ.